ఏం నువ్వు అందరు ఎట్టున్నారు? ఏం అందరు బాగున్నారా? బాగానే ఉంటారులే. నేను ఏం మాట్లాడను, ఒకసారి వీడియో క్లిప్ చూడండి. రాత్రి 3 గంటలకి లేపి రే రారా తిందాంరా, రా తిందాంరా అని పిలుస్తాడు. నేను మారినా ఓడు మారాడనమాట. సర్లే 4 AM బిర్యానీ హౌస్ నుంచి అయితే ఒక చికెన్ నూడిల్స్, ఒక చికెన్ బిర్యానీ అయితే ఆర్డర్ పెట్టాడు. మాకు 2 కలిపి 200 పడినాయి. ఇంత ఆఫర్ వస్తుందన్నమాట రాత్రి ఆర్డర్ పెట్టుకుంటే. ఇదే పెద్ద ప్లస్. టేస్ట్ విషయానికి వస్తే చికెన్ బిర్యానీ అయితే అంత లేదు. ₹100 వాడికి ఇవ్వడమే చాలా ఎక్కువ. టేస్ట్ యావరేజ్గా ఉంది. ఇంకా చికెన్ నూడిల్స్ వస్తే ర్యాంప్ ఉంది. చికెన్ నూడిల్స్ అయితే నెక్స్ట్ లెవెల్లో ఉంది. మీరు కూడా ఆర్డర్ పెట్టుకోండి.